อน น้ำตาไหลนอง ภาพในเหตุการณ์ วันนั้นเขาประคับประคอง อ้ายดื่มเพื่อ แม่เพิ่นว่า แม่เพิ่นว่า ว่าเหมือนทางสิไปแล้วว่าซั่น ก็เลยมาไหว้พระใหญ่ ขอพร ย่างลงมาหาลูกที่เขาขายลอตเตอรี่อยู่ข้างล่างนี่ล่ะ มาซื้อเอาซะเนาะ 91 นี่ว่าซั่น เสียงระฆังสวดว่าซั่น เพิ่นก็บ่ได้หลายปานใดดอก ห้าหกหลักนะ แต่ว่าก็จะเป็นสิ่งที่มหัศจรรย์ เพราะว่าพระใหญ่องค์นี้ ในงานเฉลิมฉลองวันอายุวัฒนมงคลหลวงปู่เมื่อปีที่แล้วนะครับ ก็ให้สมเด็จปอทองนี่แหละ ครับ สาธุ สาธุ ไปนำกันนะครับ เฉลิมฉลอง ครับ เพื่อต้นผ้าป่าเนาะครับ เดี๋ยวก็ไม่รู้ว่า ถวายเนาะครับ หลวงปู่เสนหรือว่าวัด ผมก็เลยแต่งเพลงไว้อีกชุดหนึ่งเพื่อที่จะเป็นซีดี วัดป่าบ้านแซง ในวันอายุวัฒนมงคลหลวงปู่ ก็เป็นความโชคดี อำเภอหนองวัวซอครับ นะครับ เราก็จะมาทำเพลงชุดใหม่นะครับ เป็นเพลงประวัติของพระเดชพระคุณท่านหลวงปู่เสน ปัญญทโร ภายในวันที่ 6 ธันวาคม อยากมาฟ้อนมาเด้อ อยากมาฟ้อนมา เฮาสิฟ้อนหน้าพระใหญ่ คือปีที่แล้วเนี่ยเป็นพันครับผม เฮาลองเฉลิมฉลองกัน ไมโครโฟนมาเนี่ย เดี๋ยว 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 มันเสียบอีก โอ้ย แม่น อยากต่อยอดเสียบเด้อจ้า ปีนี้อายุเท่าไหร่ อายุเท่าไหร่ปีนี้ อายุหลายปานใดปีนี้ อายุ 2 ปีเดียว ก็มุ่งว่ามัน ครับ เอฟซี ท่านใดนะครับ จะต่อยอดนะครับ ต้นผ้าป่าของแม่ครูคำขวัญกับอาจารย์สมคิด ปอทองนะครับ เชิญเลยครับ เชิญเลย ปัจจัยตัวนี้เด้อ หลวงปู่สิไปซื้อแม่โค แม่โคตัวหนึ่งแสน แม่โคตัวหนึ่งสิประมาณล้านสาม แต่เขาขายผู้หนึ่ง 3 ล้าน ขายหลวงปู่นี่ล้านสาม ปัจจัยซุมนี้หลวงปู่สิไปซื้อแม่โค ผมไปเฮ็ดแต่ เฮ็ดกำแพงตั้งแต่ปีแล้ว แต่เขาอีกบักเขืออีก ไปฮอดพุ้นละ ไปฮอดสระแก้ว ฮอดสระแก้วนี่จะไปเฮ็ดซุ้มประตูหรืออีหยัง ไปคือจังนี่นี่นะ ไปลาวเฮานี่แหละ เฮ็ดไอ้ กำแพงบ่ปู่ กำแพง บ่ บ่กำแพง เฮ็ดด่านบ่คะ ว่าด่านนี่ เฮ็ดด่าน โอ้ เฮ็ดด่าน ประตูด่าน หลวงปู่สิชวนแม่ทัพภาคที่สองเพิ่นจะมาหาหลวงปู่วันที่ 6 เอ้ย ที่ 5 ที่ 6 เนาะ แม่นบ่ วันที่ 6 เจ้าค่ะ ที่ 6 เออ วันที่ 6 เพิ่นสิมา มันไม่พอนี่หลวงปู่ไปเอาขึ้นมา สิเซ็นไว้ก่อนเด้ เซ็นไว้ก่อน นี่ หาซอยหลวงปู่จักหน่อย อันใดอีกบาดนี้ ขอแม่โคจักคันหนึ่ง เอามาตั้งไว้เนี่ย มันสิโจคอเป็นจังซี่ คนเฮามันต้องล้อม มันต้องล้อมแพง บอกว่าจังได๋บอกอาจารย์ คือคนเฮาเฮ็ดซ้ำๆ ซากๆ โดยหลวงปู่ครับ คันบ่ได้อุ้งอิง เราก็บ่เห็นตรงนี้อีก เออ ผู้ใหญ่ผมไปปลดออกจากไอ้นายกครับ ก็เป็นทักบ่มี หลวงปู่เทื่อหนึ่งหลวงปู่สิเสกคาถาให้ขี้กากกินปากมันอยู่ครับ นี่ ถ้ามันบ่เอาน้ำลายหลวงปู่ไปใส่ บ่ให้มัน เออ ขี้กากกินปากมันดีเด้ ลูกดาบเป็ด ชื่อบักโก้ มันมาถึงมันสิมานั่งอาสนะหลวงปู่นี่ เออ บักโก้ มึง ผู้ใดมาหาข้าพเจ้าได้ มาผู้เก่า ธิษฐาน ตามเหตุตามผลที่เฮ็ดไว้ อันนี้สิได้อยู่ มันสิบ่เกี่ยว เฮ็ดสิได้อยู่ครับ ตามเทียนกัน ขอเทียนละพัน ก็ได้ แล้วหลวงปู่สิไปเอาไปทางแม่โป้เนี่ย ไปเอาอยู่กรุงเทพฯ อยู่แถว พอหลวงปู่เบิ่งมา เขาก็ถ่ายรูปให้เบิ่ง คนเฮ็ดงานคือกัน เป็นเครื่องมือเนาะ เฮ็ดมาแล้ว คือหลวงปู่เฮ็ดพระใหญ่นี่ เครื่องมือมันพร้อมเบิด หลวงปู่ก่อนเฮ็ดนี่ หลวงปู่อธิษฐานไว้ ผู้ใดมาหาข้าพเจ้าอย่าให้เมือมือเปล่า อธิษฐาน นี่ความปรารถนาหลวงปู่เป็นจั่งซั้น แต่หลวงปู่เฮ็ดนี่ บ่แม่นหลวงปู่ตั้งเฮ็ดนี่ หลวงปู่บอก เพิ่นให้เฮ็ดนั่นน่ะ แม่นหมด เพิ่นบอกแต่ พ.ศ. 17 47 หลวงปู่จึงรู้ โอ้โห พระอรหันต์นี่เว้าหยัง แต่ก่อนนี่เจาะน้ำบ่ออก ทุกพอ เจาะน้ำตั้ง 90 กว่าเมตร ก็บ่ออก แต่ก็ได้ออกแล้วเนาะ เพิ่นหลวงปู่บอก ให้รักษาที่ดินแถวนี้ไปเด้อ ต่อไปมันสิเป็นบ้านผู้เมืองคนเด้ วัดป่าจะกลายเป็นวัดบ้าน วัดบ้านจะกลายเป็นคนดาย คนดายจะกลายเป็นผีบ้า อันท่าทุกมุมเมือง เพิ่นบอกให้รักษาไว้ ถ้าหลวงปู่อยู่มา เพิ่นว่า คำว่ารักษานี่แปลว่าจั่งใดเนาะ มันต้องเป็นของวัด มันสิจั่งแม่น แต่ก่อน ครับ มาฟังหลวงปู่เสนนะครับ สอนคติธรรมนะครับ คนละ 30,000 อยู่นี่ ไปไม่ได้เงินมัน ผมก็เลยมาเอาค่าในหน้า ค่าเปอร์เซ็นต์นั่น มันมาเฮ็ดนี่ เอาที่นาไปจำนองไว้ จำนองไว้ ต้องไอ้เนี่ย มันได้ทุน เขาก็ฟ้อง ธ.ก.ส. ฟ้อง ฟ้องแพ้เขา หลวงปู่ก็ไถ่มาจาก ธ.ก.ส. หลวงปู่ย่าเอ้ย ตัวไปซะ บ่ใช่ว่าสิปอก โอ้ ไปเป็นอำเภอใหม่ๆ บ่แม่นเด้เฒ่า คันตัวจั่งซี้นะ มันสิเป็นหน้าวัดเด้ สาธุ เพิ่นว่า แต่เฮารู้จักแล้ว อยู่มาก็คือว่า ว่านี่ ผัวไป 5 ปี มันก็เอาผัวห้าคน ม่วนหลวงปู่เลย แม่นอีหลีเด้เนี่ย เอาผัวห้าคน ผัวไป 5 ปี เอาผัวห้าคน เอามา ฮ้องไห้หากัน อยากคืนหากัน หลวงปู่ก็ไปไถ่จากผัวใหม่มา 3,000 ไปไถ่คืนมา มันก็เฮ็ดหยังก็บ่ขึ้นบ่เกิดแล้ว มันผิดศีลเด้ ศีลตัวนี้ตัวสำคัญเด้ ศีลห้าคือศีลโยม พากันรักษาไว้ ผู้เพิ่นมีศีล เพิ่นเฮ็ดหยังก็รวยจั่งซี้แหล้ว แต่คนบ่มีศีลบ่มีทรัพย์เด้ ทรัพย์อยู่นำคนมีศีลนี่ คนบ่มีศีลมันก็จั่งซี้ บ่เอามาให้ก็ เงินมาฮอด ปัญญาบ่เกิด หมดเงินแล้วปัญญาบ่เกิด คนประเภทนี้หลายหลายเด้ หลวงปู่เคยเป็นมาแล้ว เงินเข้ากระเป๋ามานี่ บ่มีปัญญาบ่เกิด หมดเงินแล้วปัญญาบ่เกิด ตัวนี้เพิ่นก็พาไปพิจารณาเบิ่งดู สิแม่นความหลวงปู่ คันหมดเงินแล้วปัญญาเกิดเด้ ปัญญาผู้เฮ็ดนั่นเฮ็ดนี่ก็ไอ้ แล้วมันหมดแล้วปัญญายังเกิด หลวงตาเฮา ปัญญา หูได้ยินเสียงใส ปัญญาเกิดถึงนั้น ตามองเห็นใส ปัญญาเกิดถึงนั้นน่ะ เพิ่นมอง คันว่ามันหลวงตาเฮ็ดไว้นี่ เฮานี่บ่หาย หลวงปู่ว่า มันสิเป็นเงินเฮา มันสิว่าซื้อกระดาษซื่อๆ มันมองการไกลปานนั้น พระอรหันต์ มองนี่คือเฮ็ดพระใหญ่นี่ ก็มันเพิ่นนี่มองออก ให้หลวงปู่ว่าเฮ็ด ให้หลวงปู่เฮ็ด หลวงปู่ขอร้องจั่งใดก็บ่ได้ อาศัยส่ำนี้บ่ได้บ่ เพิ่นว่าจั่ง ได้ครับผม จั่งว่าได้มาเฮ็ด พาลูกพาหลานมาเฮ็ด สำเร็จลุล่วงไป หมอเปียนุช 40,000 คน มีสององค์นี่แหละ แต่บ่ตายเลย เพิ่นว่าไป นอกนั้นตายหมดเด้ ยังบ่ทันเผาก็มี ตายเพราะมันอาถรรพ์มันแข็ง มันแข็ง มันแฮง อาถรรพ์พระใหญ่ เฮ็ดให้จั่งหลวง ลวงปู่เกษม บ้านม่วง อ่างทอง แต่เดี๋ยวนั้นน้องเหยียดขี้นิ้วมาเลย 16 ปีก็ตาย พวกเฮานี่ 5-6 ปีกว่าๆ อันนี้ สร้างนี่หมดไป 600 กว่าล้านเนี่ย พวกมันแน่นอนเลย หลวงปู่มีเงินแค่ 200,000 200,000 สร้างมาพาลูกพาหลานเนี่ย 600 กว่าล้านหมดเนี่ย แต่ว่ามีที่ดินแปลงหนึ่งมันกว้างอยู่ 20 กว่าไร่ เป็นเขาลั่น หลวงปู่ คันผมตายผมจะสิขายให้ โอ้ย มึงเอาไปตัวจิบแต่ลั่น ตัวตายเดี๋ยวจะขายเอง เราฮะ เราขาย 30,000 หลวงปู่ว่าแพง ถ้าสมมติขาย 60,000 หลวงปู่ว่าแพง คือว่าท่านตกลงกัน เราตายแล้วเด้ เราก็ตาย เมียก็ตาย ตายก็ตายไป นั่นผมสิพาซื้อที่ดินอีกแปลงนี้ล่ะ ซื้อแล้วหลวงปู่สิเอาสัตว์ทั้งหลายมาปล่อยนี่ เอาปู เอาหอย เอากบ เอาเขียดมาปล่อยไว้อยู่นี่ ฝนตกลงมา มันสิออกไปหากินทางใดก็เป็นเรื่องของมัน มันออกนอกวัดก็แปลว่ามันสึกเนาะ หนักเลย มันสึกก็คือว่า มันสึกกระยางของมันแล้วเนาะ ตัวมันยังเขาก็เลี้ยงไว้นี่ล่ะ นกก็หลายหลาย สัตว์ก็หลาย สัตว์สามารถสิ พวกเก้งพวกกวางก็หลาย อันไหนก็หลาย แล้วก็มันหลายนะ หลวงปู่สิเอาไปปล่อยเขาบักเขือ หลวงปู่วางแผนไว้อยู่ เขาบักเขือนี่หลวงปู่พาไป บางทีเขาเอา ที่เราก็เจอว่าเราไปเขาบักเขือนี่ ชาติบางคนเคยไปสร้างเขาพระวิหาร มันก็สิไปฮอด อันนี้หลวงปู่จะพาลูกพาหลานไปสร้าง สร้างนั่น แม่พ่อหลวงปู่ได้สร้างก็จะเป็นหก หกหลวงปู่จะวางไว้ สองตัวนี้เฮ็ดไว้จั่งซี้ สองตัวนี้ สองตัวเฮ็ดจั่งซี้ สร้างมาตั้งแต่สระแก้วมารัดกัน และนี่มีผู้บริจาคอันนั้นให้หลวงปู่ดอก ไม้เมตร สองรถ ผู้ใดสิมาบริจาคให้หลวงปู่เด้อ ม้วนหนึ่ง ม้วนหนึ่ง 3,500 ม้วนหนึ่งมี 300 ตารางเมตร หลวงปู่สิเหมาจากโคราชขึ้นไปที่เหนือสองเที่ยว แต่ไม้เมตรนี่เนี่ย เที่ยวละ 80 ม้วน นั่นคือมันหลวงปู่สั่งให้เขาไปเก็บเฮ็ดทุกดังหมด เก็บทุกคน สองรถ รถละ งวดละ 3,500 เด้อ ผู้ใดสิมาบริจาคนำหลวงปู่ บริจาคได้อันนี้ แต่สอง หินแร่ ศิลาแรงนี่ หลวงปู่ซื้อก้อนละ 10 ก้อนละ 28 บาท รถหนึ่งสิหมดไปอยู่ 2,500 ก้อน หลวงปู่บริจาคไปแล้ว 5,000 ละ หลวงปู่ว่าสิบริจาคสักหมื่นก้อน แต่หลวงปู่มีอยู่อีกรถหนึ่ง หินศิลา ไปซื้ออยู่ราชบุรี หลวงปู่เองมาเอง ก้อนละ 28 บาท บ่ได้สิมาซอยหลวงปู่ ซอยไป ฮะ ให้มาซอยกัน ซอย ที่พ่อหลวงเฮาที่บอกแก เวลานี้หลวงปู่เพิ่น อ๋อ ฝ่ายหญิงเพิ่นลงมาให้ มองหาพระ องค์ใดมาทำเลย อันใด เป็นหัวหน้าครูบาอาจารย์ ผู้เพิ่นรวย รวยหลาย เพิ่นก็บ่เป็น หลวงปู่ก็เลยมาเป็น เขาก็มาให้หลวงปู่ดูว่า ว่าหน้าที่ของสงฆ์ เพิ่นว่า สงฆ์บ่ควร สงฆ์ตัวนี้ เกิดสงคราม เกิดอะไรมา สงฆ์ต้องออกหน้า ไปไสก็ต้องมีสงฆ์ออกหน้า แต่พ่อแต่แม่เฮาก็สงฆ์ออกหน้า สงฆ์นี่กินของเขานี่ นุ่งห่มของเขานี่ อยู่เสนาสนะของเขา ถ้าเกิดเดือดร้อนไปซอยกันบ่ได้ มันสิมีบ่ หลวงปู่ว่า อันนี้หลวงปู่เป็นหัวหน้า ให้ผู้อื่นเป็นมันบ่แล้ว มันก็จะมาคิดหน้า คิดหน้า หลวงปู่บ่มัก บ่เป็นดี แต่หลวงปู่เฮ็ดเนี่ย หลวงปู่รับผิดชอบผู้เดียวเนี่ย พระ ห้ามคิดทุกข์ทำให้มาโทษหลวงปู่บ่ได้ เงินทองขอจับ แล้วหลวงปู่สิเซา หลวงปู่ถือว่าให้ผู้จับก็ดี เราจับก็ดี เป็นบาปเป็นกรรมคือกัน คันเฮามีความยินดีอยู่ เดี๋ยวนี้เฮาบ่มีความยินดี มันเป็นหยังดอก มันกระดาษสมุดกันซื่อๆ หลวงปู่ก็ให้เพิ่นมาเฮ็ดเนี่ย บ่มีทางสิแล้ว กรรมการผู้นั้นเป็นจั่งซี้นี่ หลวงปู่รำคาญ เฮ็ดบาปให้หลวงปู่บาปผู้เดียวซะ เฮ็ดบุญให้เป็นบุญผู้เดียว หลวงปู่ผู้เดียวซะ ไปนรกให้หลวงปู่ไปผู้เดียวซะ ไปสวรรค์นิพพาน